สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ มื้อนี้เจ๊ตาก็จะมาวางแนวทางของลาวพัฒนาค่ะ กราบขอบบุญขอบคุณเอฟซี บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ ที่เข้ามากดติดตาม เอฟซีใหม่เนาะ กลับมารับชมรับฟัง กดไลค์กดแชร์เนาะค่ะ มาคอมเมนต์ กราบขอบพระคุณหลายๆ ค่ะ ประวัติของเซียนหนุ่มค่ะพี่น้อง เซียนหนุ่มวันที่ 7 ที่ผ่านมาเพิ่นเข้าไป 320 33 ค่ะล่าง เพิ่นเข้าไป 20 บนค่ะ 02 เนาะของเพิ่น เป็นตัวกลับ 20 ของเพิ่น 02 เซียนหนุ่มค่ะ เป็นจังใดแน่ เอฟซีของเซียนหนุ่ม ถ้าได้ถ้าหมานก็ดีใจนำเนาะพี่น้อง ถ้ายังบ่ทันได้เฮาก็ไปตามต่อไปใหม่มื้อแลงกับเพิ่นเซียนหนุ่มเนาะค่ะ กราบขอบบุญขอบคุณเซียนหนุ่มที่ให้แนวทางมาวางทางช่องเนาะค่ะ มาไปต่อไปใหม่กับเซียนหนุ่ม เอฟซีเซียนหนุ่มเนาะค่ะ เพิ่นเข้าไปอยู่ มาตามต่อไปใหม่ค่ะ มาไปใหม่กับเซียนหนุ่ม มาไปต่อกับเซียนหนุ่มค่ะ กับเซียนหนุ่มไปต่อมื้อแลงเนาะค่ะ มื้อแลงไปต่อ วิ่งรูดเซียนหนุ่มให้มาค่ะ 2 กับ 3 สองตัวสี่หาง 23 34 24 35 ค่ะ บ่ตรงปานใดค่ะพี่น้อง เลื่อนจักหน่อย ขออภัย เบิ้ลค่ะ เบิ้ล เบิ้ล 22 33 สามตัวสามหาง 223 235 224 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ เซียนหนุ่ม 2 กับ 3 สองหางค่ะ เพิ่นเน้นให้ 23 กับ 35 สามตัวเน้นสองหาง 223 235 ค่ะ ไผจะไปต่อกับเซียนหนุ่ม แคปหน้าจอเนาะค่ะ แคปหน้าจอไว้ ไปต่อกับเซียนหนุ่ม แคปหน้าจอเนาะค่ะ ต่อไปค่ะ ต่อไป เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ เป็นเพียงแนวทางเนาะพี่น้อง เกิดขึ้นได้เนาะ มีหลุดมีมา สองตัวสามตัว อะไรก็ไม่แน่นอนสำหรับแนวทางเนาะค่ะ หลุดไปก็ขออภัยหลายๆ ต่อไปค่ะ ต่อไป เลขล็อกกิ๊กค่ะ เลขล็อกกิ๊กค่ะพี่น้อง เลขล็อกกิ๊ก วันที่ 7 ที่ผ่านมาเนาะค่ะ เลขล็อกกิ๊ก 320 33 ล่าง หลุดไปเนาะค่ะ เลขล็อกกิ๊ก เลขล็อกกิ๊กหลุดไป บ่เป็นหยังค่ะ มีเข้ามีหลุด เก่าหลุดไปใหม่มา กราบขอโทษขออภัยแทนล็อกกิ๊กเนาะค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ มาไปใหม่ไปต่อ เจ๊ตาให้กำลังแรงใจคือเก่าค่ะ ให้กำลังใจเหมือนเดิมเนาะค่ะ ไปต่อมื้อแลงวันที่ 10 เป็นวันจันทร์เนาะค่ะ วันแรกของอาทิตย์นี้ วันจันทร์กะ 2 ทุ่มครึ่ง ลาวพัฒนาเนาะค่ะ เฮาก็มาไปลุ้นกันกับเลขล็อกกิ๊กเนาะค่ะ วิ่งรูดค่ะ ล็อกกิ๊กให้มาตัวเดียว ให้ 1 ตัวเดียว สองตัวสี่หางค่ะ 12 16 15 19 สามตัวค่ะ 312 112 เด่นเน้นรูด วิ่งรูดตัวเดียว 1 ค่ะ สองตัวค่ะ เน้น 12 19 สามตัวเน้นถึงสองหางค่ะ 312 112 เนาะ เอา ไผจะตามต่อเลขล็อกกิ๊กมื้อแลงค่ะ มื้อแลง ตามต่อกะแคปหน้าจอค่ะ กับสาวน้อยหน้ามนคนขยัน เลขล็อกกิ๊ก สาวน้อยหน้ามนคนน่ารักค่ะ คนน่าฮัก คนน่ารักเนาะ เลขล็อกกิ๊ก แคปหน้าจอค่ะ แคปหน้าจอ ไผจะตามต่อ เอฟซีใหม่ค่ะ ถ้าเพิ่งเข้ามาเห็นเนาะ ถ้าเพิ่งเข้ามาเห็นอันช่องของเจ๊ตาพารวย เอฟซีใหม่ ยังบ่ทันกดติดตามก็ฝากกดติดตามเนาะค่ะ ถ้าชอบคลิปนี้เนาะค่ะ ถ้าชอบคลิปนี้ บ่ทันกดติดตามก็ฝากกดติดตาม ฝากกดหัวใจค่ะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเด้อพี่น้อง กระดิ่งแจ้งเตือนจะได้บ่พลาดคลิปใหม่ๆของเจ๊ตา มาไปต่อค่ะ เซียนซุ่ม เซียนซุ่มของเพิ่นก็หลุดไปค่ะ เซียนซุ่ม เซียนซุ่มหลุดไป หลุดไป วันที่ 7 ที่ผ่านมาค่ะ ของเซียนซุ่ม 320 บน 33 ล่าง หลุดไปเนาะค่ะ กราบขอโทษขออภัยแทนเซียนซุ่มเนาะค่ะ เอฟซี ที่แนวทางของเพิ่นบ่เดินเนาะ ขออภัยแทนเซียนซุ่มค่ะ มาไปใหม่มื้อแลงพี่น้อง วันใหม่มื้อใหม่ไปต่อค่ะ 2 ทุ่มครึ่ง เป็นมื้อนี้วันที่ 10 เนาะค่ะ ของเซียนซุ่ม ไปต่อไปใหม่ วิ่งรูดค่ะ เพิ่นให้มา 0 กับ 1 สองตัวค่ะ สี่หาง 03 13 06 16 เบิ้ล 00 11 ค่ะ สามตัวสามหาง 901 103 01 061 วิ่งรูดค่ะ วิ่งรูดเด่นท่อกัน 0 กับ 1 สองตัวเพิ่นเน้นสองหางค่ะ 06 กับ 16 สามตัวเน้นสองหางค่ะ 901 061 ค่ะ 061 สามตัวเนาะค่ะ เพิ่นเน้นสองหางเนาะ เซียนซุ่ม แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนซุ่ม กราบขอบบุญขอบคุณเซียนซุ่มหลายๆเด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขทุกตัวก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง มีเข้ามีหลุดเนาะ หลุดไปก็กราบขอโทษขออภัย จับคู่กันมาเด้อ เซียนซุ่มมื้อแลง มื้อแลง เดินมาเดินมาไปเด้อค่ะ เซียนซุ่ม เอฟซีเขามาลุ้นซอยอยู่ เจ๊ตาก็ลุ้นซอยเนาะค่ะ แนวทางของลาวพัฒนาเนาะ มื้อแลงนี่ 2 ทุ่มครึ่งค่ะ มาไปต่อค่ะ กับเซียนจิระ เซียนจิระค่ะ เซียนจิระ 320 ค่ะ วันที่ 7 ที่ผ่านมา 33 หลุดไปเนาะค่ะ กราบขออภัยเอฟซีเซียนจิระเนาะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะค่ะ ขออภัยแทนเพิ่น เอฟซีที่ติดตามเพิ่นเนาะค่ะ เซียนจิระค่ะ ลาวพัฒนา 2 ทุ่มครึ่งคืนนี้ มาไปต่อค่ะ เตรียมแคปหน้าจอค่ะ เตรียมแคปหน้าจอ ไผจะไปต่อกับเซียนจิระเนาะค่ะ ลาวพัฒนา แนวทางใหม่เพิ่นให้มาแล้วค่ะ ไปต่อกันมื้อแลง วิ่งรูดค่ะ เพิ่นให้มา 1 ค่ะ วิ่งรูด 1 ตัวเดียว สองตัวค่ะ สี่หาง 14 17 12 15 เบิ้ลจะมี 11 ค่ะ สามตัวสามหาง 312 315 311 ค่ะ เด่นตัวเดียวเนาะค่ะ วิ่งรูดเน้นตัวเดียว 1 สองหางค่ะ 17 กับ 15 ค่ะ เพิ่นเน้นให้สองหางเนาะค่ะ เซียนจิระ สามตัวค่ะ หางเดียว 315 ไผจะไปต่อกับเพิ่นเตรียมแคปหน้าจอค่ะ กับเซียนจิระเนาะ ไผจะไปต่อ แคปหน้าจอไว้เนาะ กราบขอบบุญขอบคุณเซียนจิระหลายๆเด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แคปหน้าจอแล้วกัน ไว้ลุ้นมื้อแลงเนาะค่ะ 2 ทุ่มครึ่ง คลิปนี้ก็ขอให้พี่น้องโชคดีมื้อแลงค่ะ กับลาวพัฒนาเนาะ โชคดีมื้อแลงกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง สุขภาพมาก่อนค่ะพี่น้อง ปลายฝนต้นหนาว มื้อหนึ่งกะแดด มื้อหนึ่งกะฝนเนาะ ดูแลสุขภาพกันเนาะค่ะ ปลายฝนต้นหนาวแล้ว เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ